สี่ กราบ ห้า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อนี้ไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเน่อ โย สันนิสสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจะโย สัมโพธิมักขัญญิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนานัง โมกขะปะเวสายะ อุจุกะมัคโค อะยัง สันติกะโร ตุ ทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะละปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมะฐานะทายะกา จริยัง นิพพานะมัคคุเตสะกัง อะจโย โน ภันเต อะจะกะมะ ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะทายะกา จริยะสังคะเตสุ ปัญจะรัตตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทานะกาละ วา มะกะริมา เต มะยัง อะจะยัง อะจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อะจะยัง อะจะยะโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจา ยะโต พุทเธ ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ทินเน โสกะปะริเทเวเต ตาทิเส ปูจา ยะโต นิพพุเต อะคุโตปะเยนะ สักกะปุญญัง สังฆาตุง อิเม ธัมมาภิเกนะจิ อิมินา อัคคิตูปะปุพพาราชะ ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภะมหาสยาวานุภาจะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมะมหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ พะละโต จะ อิเจตัง รัตนะตะยัง ยัง เอเตสัง อานุภาเวนะ สัพพะอันตะรายโย vinassantu no. Namo me sabbabuddhānaṃ dvattiṃsavāralakkhaṇo, taṇhaṅkaro mahāvīro, medhaṅkaro mahāyaso, saraṇaṅkaro lokahito, dīpaṅkaro jutindharo, koṇḍañño janapāmokkho, maṅgalo purisāsabho, sumano sumano dhīro, revato rativaḍḍhano, sobhito guṇasampanno, anomadassī januttamo, padumo lokapajjoto, nārado varasārathī, padumuttaro sattasāro, sumedho aggapuggalo, sujāto sabbalokaggo, piyadassī narāsabho, atthadassī kāruṇiko, dhammadassī tamonudo, siddhattho asamo loke, tisso ca vadataṃ varo, phusso ca varado buddho, vipassī ca anūpamo, sikhī sabbahito satthā, vessabhū sukhadāyako, kakusandho satthavāho, koṇāgamano raṇañjaho, kassapo sirisampanno, gotamo sakyapuṅgavo. 28 saṅkhātā ime buddhā mahiddhikā, karuṇāguṇasampannā sabbalokābhipūjitā, ete dasabalā buddhā uttamā aggapuggalā, tepi saṅghaguṇā supītiye amatampattā, ete buddhā atītā ca maṅgalā honti sabbadā. 28 me buddhe ahaṃ vandāmi sabbadā, tesaṃ ñāṇena sīlena khantimettābalena ca, tepi no anurakkhantu ārogyena sukhena ca. 28 me buddhe yo naro saraṇaṃ gato, kappāni satasahassāni duggatiṃ so na gacchanti. 28 buddhaparittaṃ. Sāsanassa ca lokassa vuḍḍhī bhavatu sabbadā, sāsanampi ca lokañca devā rakkhantu sabbadā, saddhiṃ hontu sukhī sabbe parivārehi attano, anīghā sumanā hontu saha sabbehi ñātibhi. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisato vā caṇḍahatthi-assa-migagona-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsa-yakkha-rakkhasādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṇidhānato paṭṭhāya tathāgatassa dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabhave gabbhāvakkantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā Vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇaṃ paṭiggaṇhanti yañca Vesāliyaṃ pure rogāmanussadubbhikkhasambhūtaṃ tividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ taṃ bhaṇāma he. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ yamhi cevānuyuñjanto rattindivamatandito sukhaṃ supati sutto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre bhūtā vā สัมภเวสีวา สัพเพสัตตา ภะวันตุ สุขิตัตตา นะปะโรปะรัง นิกคุปเปธา นาทิมัญเญถะ กัตถะจินัง กิญจิ ปะยะโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขะมิจฉายะ มาตา ยะถา นิยัง ปุตตัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธจะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัมปาทัง ติฏฐัญจะรัง นิสสินโนวา สะยาโนวา ยาวะ ตัสสะ วิคะตะมิโท เอตัง สัตถิง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิทัมมะอาหุ ทิฏฐิญจะ อะนุปะคะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุ กัปปะสายัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิชาจาตินัง ทิปปะมันตา คะตัง วิยะยันนา เสติวิสัง โคลัง เสสัญจะปิ ปะริสสะยัง อะนาเขตะมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสปิ นิวาเรติ ปะริตตันตัง พะนะมะเห วิรูปะเขหิเม เมตตัง เมตตัง เอราปะเถหิเม ชัพพะยา พุทเทหิเม เมตตัง เมตตัง กัณหาโคตะมะเกหิจะ อาปาทะเกหิเม เมตตัง เมตตัง ทิปปะทะเกหิเม จตุปะเทหิเม เมตตัง เมตตัง พาหุปะเทหิเม มามัง อาปาทะโก หิงสี มามัง หิงสี ทิปปะทะโก มามัง จตุปะโท หิงสี มามัง หิงสี พาหุปะโท สัพเพสัตตา สัพเพปาณา สัพเพภูตาจะ เกวะลา สัพเพภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะติ อุณณะนาภิ สะระภู มูสิกา กะตะเม รักขา กะตะเม ปะริตตา ปะติกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโท ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโท ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัทโท ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สาธุ สาธุ อะหัง วันทามิ สิระสา อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตังหว่างคิ้วกายเกศา ขอไหว้คุณพระปิตามี 21 คุณแม่พระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 คุณนะ พระอาจารย์เจ้ามี 10 คุณ อาการ 32 ก็ข้าขออาราธนาคุณกรรมฐานเจ้ามี 18 คุณ อาราธนาแม่คงคามี 12 อาราธนาคุณแม่ธรณีมี 21 คุณพระคุณลมเจ็ด คุณไฟหก คุณนะ ธาตุตังสี่ ดินน้ำลมไฟ เป๋นตี้เปิ้งสารพัดสัตว์ตังหลาย ข้าอาราธนากำจัดกำจาย ข้าพเจ้ามีความสุขก๋ายสบายใจ๋ คุณพระ ขอไหว้คุณพระอากาศเจ้ามี 10 ทัศ คุณอาการะ 21 คุณอักขระ 33 คุณอัศวาส คุณนิสวาส คุณปัสสวาส คุณศีลห้า คุณศีลแปด คุณศีล 10 ศีล 120 คุณศีล 227 คุณปัญญาญาณ คุณโสดา สกิทาคา อนาคา อรหันตา มัคคะสา มัคคะสี่ ผละสี่ นิพพานหนึ่ง เป๋นเก้า คุณปริยัติธรรมเจ้าเป๋น 10 คุณตาน คุณศีล คุณเนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา สมาธิงสะ บารมีสัมปันโน รัตนา คุณพระอภิธรรมาเจ็ดกัมภีร์ สังวิทา ปุกะยะปะ อาราธนาคุณนิกายตังห้า ทีมะสังอังคุ อาราธนาคุณพระวินัยตังห้า คืออาปะมะจุปะ อาราธนาคุณพระสัทธาตังแปด คืออะจินวา อาทายกะ อาราธนาคุณอาถาจยะ คือปามานาอุกะสะนะตุ จุ่งมาเป๋นดาบสะหลีกัญชัยอันกล้าคมไหววะวาด อาราธนาคุณพระคาถาตังเก้าว่า อสังวิสุโร ปุสะปุพะนะปิทวาน นะปิด นะทวารัง ติสมิท พุทธะอมิตติทวารตังเก้า กูจักเล่าพระคาถาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท ปัจฉิเมวะ จะ โกณฑัญโญ ปุพพะโต ภาเค พายัพเพ จะ ควัมปะติ อุบาลี หะระติฐาเน อาคะเนยโย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย จัตวา ปูจิโต โหติ นิททุกโข นิรุปัททโว มหาเตโจ สะทา โหนติ ชยา โสตถี ภะวันตุ เม สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ่าแป๊ตังปืน ทานะปารมี หื้อเป๋นผืนดังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพายเปรตทุกทวีป ภพตี้ปางไป เนนางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สถานพระผู้ตังเหย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต่ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ท่าจ๊างฮ้ายคาย กระจังงาสับดิน ป๊นน้ำนาตีลงพัดพาย คอจ๊างพายหักตบเต๊า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือ ขึ้นทูลหัวใส่เกล้าผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จงมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ต่อไปก็แผ่เมตต๋าเน่อ อิมินา ปุญญาทาเนนะ ด้วยบุญตานตังหลายมวลฝูงนี้นาผายแผ่ ขอจุ่งแผ่ไปรอดแดนสุด แผ่ไปรอดเถิงเมตไตรยะเตวบุตร ต๋นยศยอด กับตังพญาอินตาเจ้าฟ้าโสดสองสวรรค์ ตังพญาเวสสุวรรณและท้าวจตุโลกบาลตังสี่ คือพญาธตรัฐะโสดสวัสดี พญาวิรุฬหสลีองอาจ พญาวิรูปักขราชา พญากุเวลาอุตรติสา พระไขว้ ด้วยเตจะบุญน้อยใหญ่พละผล ขอจุ่งไปรอดเตวบุตรเตวดา ตังกรมจตุทิศา ตลอดเยี่ยงน้ำหยดปัทวี เถิงนรณี จะต้าวจือลือโลก นางน้อยโศกกำทะรวง ภริยาปวงธุลี บุตตาบุตรีนาฏน้อย บ่กิ่งห้อยกับหาย ขอเตวดาเป๋นสักขีหมายเตี้ยงมั่น คือว่าอาทิตย์จันทร์คารอัง พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ นักขัตฤกษ์วิเศษตังหลาย จุ่งหื้อกุศลนี้นาพับผายแผ่ ไปจุจอดใก้ หื้อได้อนุโมทนา ตังเวหาปายต่ำใต้ ผู้ข้าตังหลายได้แล้ว จักฝากไปเถิงป้อแม่ตี้ม้วยมิ่งมิตร อันเสี้ยงจีวิตจากสูญหาย ตั้งปู่ย่าต๋ายาย ครูอุปัชฌาย์และอาจ๋ารย์เจ้า ตังครูเก๊าครูป๋าย ครูต๋ายครูยัง อาจาริยะอาจาริยังเจ้าตังหลาย ขอกุศลนี้ไต่ต๋ามตัน ตังภริยาลูกหลานเผ่าพงศ์ปั๋น ฝูงอันต๋ายไปอเนกอนันต์ จุ่งหื้อปรากฏเกิดเป๋นเครื่องติ๊บเทพตันตี๋ หล่อนได้ต๋ายไปเป๋นเปรตเป๋นผี ตุ๊กการีนรกใหญ่ ขอกุศลนี้ใฝ่นำหา ตังสรรพสัตตาน้อยมาก ขอถวายกุศลนี้ไปฮอดไว้ จุ่งหื้อได้เถิงสุขเสวยผล ขอหื้อได้ป๊นจากตุ๊กข์อันขัดสนจุผู้ ขอเตวดาฮู้ หื้อเมื่อหยดน้ำหมายเมียดหมาย หยดน้ำหมายตานนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บ่เต้าแต่นั้นผู้ข้าตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุ FM 104 คลื่นวัดฝายหิน วิทยุคลื่น 96 คลื่นวัดพระบรมธาตุเจ้าดอยสุเทพ จุคนจุท่าน ก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ ด้วยก๋ายกรรมตางก๋าย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ผู้ข้าตังหลาย ก็จึงได้ขงขวายพร่ำพร้อม ยกมือน้อม 10 นิ้วไหว้สา แตนข้าวตอกดอกไม้และไฟเตียน มาจ๋ำเนียนไว้ต่อหน้าพระพุทธพระธรรมพระสงฆ์ ระลึกเถิงคุณพ่อคุณแม่คุณครูบาอาจ๋ารย์ สังวาสสวดธิยายพุทธคุณธรรมคุณ สังฆคุณเบื้องต้น และขอขมาบทบาทพระคาถาว่า อัจจโย โน ภันเต อัจจกมายถาภะเล ยถามูลเห ยถาอกุสะเล เย มะยัง พุทธธัมมสังฆสังฆเตสุ รัตเนสุ อตีเต วา ปัจจุปันเน วา อวิวายะ ทิวาระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา สุทินนัง สัพพัง โตสัง ขะมันตุ โน เอาละ ญาติโยมสาธุชนคนดี ผู้มีจิตอันเป๋นกุศลทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดธิยาย พุทธคุณ ธรรมคุณ สังฆคุณแล้ว ก็มอบเป๋นปฏิภรณ์กับทุกคนตี้ตั้งใจ๋ฟัง หรืออาจจะเมินๆ ไหนฟัง ค่ำแลงของวันนี้ก็จะได้อู้เรื่องของความสันโดษ อันว่าความสันโดษเฮาได้ยินกั๋นมาเมิน ชาวพุทธทุกคนคงเกยได้ยินนะ กำว่าสันโดษ แต่โดยมากเข้าใจ๋กั๋นบ่ถูกต้องต๋ามวัตถุประสงค์ของศาสนา คือมักเข้าใจ๋ในตางขี้คร้าน พุทธศาสนามีข้อตัดสินธรรมวินัยว่า ธรรมใดเป๋นไปเพื่อความเกียจคร้าน ธรรมนั้นไม่ใช่ธรรม ไม่ใช่วินัย ไม่ใช่คำสั่งสอนของพระศาสดา ธรรมใดเป๋นไปเพื่อความไม่สันโดษ ธรรมนั้นไม่ใช่ธรรม ไม่ใช่วินัย ไม่ใช่คำสั่งสอนของพระศาสดา อันว่าความสันโดษนี้หมายถึงความเปิงปอใจ๋ในรายได้ตี้ต๋นได้รับ บ่อิจฉาริษยาใผ หมายความเถิงความปอใจ๋ในก๋ำลังความสามารถของตั๋วเอง อย่างเปิ้นว่านะกะ หน่วยนักก็นักกิ่ง กำกึ๊ดยิ่งก็นักตั๋ว ถ้าเฮาสามารถแค่นี้ก็ดีแล้ว ดีกว่าบ่มีเตื้อ ดีกว่าบ่ได้เนาะ เปิ้นเอา 10 ก็จะเอา 20 อย่างตี้ผ่านมาเนี่ย ปี้น้องสวนลำไย ตังละปูนเจียงใหม่ บางท้องตี้ เปิ้นมาต่อครั้งแรก 50,000 บ่ขาย จะขาย 60,000 70,000 เปิ้นมาถามเป๋นครั้งตี้สอง ก็ยังบ่ขายเตื้อ ผลตี้สุดได้แค่ 20,000 เปิ้นมาถามครั้งแรก 150,000 จะเอา 200,000 ถามมาครั้งตี้สอง ก็ยังจะเอา 200,000 ก็ได้แค่ 50,000 อันเนี้ยเปิ้นฮ้องว่า ตุนก็หาย กำไรก็หดนะ เลือกนัก เลือกนักก็ได้ เลือกนักมักได้แล่ เลือกแต๊ๆ ได้แซะก้นปุด อย่างเปิ้นว่านั่นน่ะ แต่บ่ได้หยุดยั้งแค่นั้น จักสามารถแค่ไหนต้องหื้อเต๋มความสามารถตี้มีอยู่ พัฒนาก๋าน อัปเดต สปีดตั๋วเองหื้อมีความสามารถยิ่งขึ้นไป ความปอใจ๋ในความปอดี คือสมควรแก่ตนเอง เช่น อะหยังสมควรแก่ภาวะตี้เฮามีอยู่ ก็ยินดีของเฮาอย่างนั้น เช่น เฮาเป๋นตุ๊เจ้าพระเณร อาศัยข้าวจาวบ้านกิ๋น ตี้ฟังรายก๋านนี้ก็ดี บ่ได้ฟังก็ดี เปิ้นเฮาเป๋นพระเณร เจ๊ามาก็บิณฑบาต บิณฑะด้วยก้อนข้าว บิณฑะด้วยลำแข้ง เปิ้นใส่หยังมากิ๋นได้ก็กิ๋น กิ๋นบ่ได้ก็เอาคนอื่นไปเหีย มันก็เป๋นก๋านจ้วยกั๋นจุนเจือ เปิ้นใส่อันใดมาก็กิ๋นไปนั้น ทำตั๋วหื้อปอมี ทำดีหื้อปอได้ สิ่งใดตี้บ่ควร เฮาก็บ่ฮับ เพราะฉะนั้นก็บ่สมควร โดยเฉพาะบางท้องที่อยู่ไก๋ความเจริญ พระเจ้าพระสงฆ์เฮานี่ก็เหมือนกั๋น มีเรื่องตี้น่าพิจารณาเอาไว้เหมือนกั๋นว่า หน้าตี้พระเจ้าพระสงฆ์ในก๋านตี้จะเป๋นผู้หื้อญาติโยมได้เคารพนับถือ เคารพกราบไหว้สักการะปู๋จา เพราะฉะนั้นกิจของตุ๊เจ้าสามเณร เปิ้นว่า นึ่ง ลงอุโบสถ สอง บิณฑบาตเลี้ยงชีวิต สาม ทำวัตรสวดมนต์ บำเพ็ญสมาธิ ทำความสะอาดตี้อยู่ อาวาส วิหาร ลานพระเจดีย์ รักษาผ้าครองให้สะอาด อยู่ปริวาสกรรม ปลงผมทุกเกิ่งเดือน หรือทุกเดือน เดือนละหนึ่งครั้ง ทุกขึ้น 14 ค่ำเนาะ อันนี้ก็ถือว่าจ๋ำเป๋นจะต้องปลงผม โกนหนวด ตัดเล็บ ศึกษาท่องบน สวดธยาย และปฏิบัติครูบาอาจ๋ารย์ตี้ยังบ่เถิง 5 วสา บิณฑบาตมาก็จัดไปถวายพระเจ้าครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ เพราะฉะนั้น เพิงตั้งต๋นตั้งตั๋วหื้อดี พิจารณาก่อนฉัน ปฏิสังขาโย ยถาปัจจยัง อันเนี้ยเป๋นหน้าตี้ตี้เฮาจ๋ำเป๋นจะต้องใส่ใจ๋ ควรใส่ใจ๋ ฉะนั้นจึงจะเกิดเป๋นประโยชน์ หน้าตี้ของพระเจ้าพระสงฆ์องค์สามเณร เพิงสำนึกว่าเฮาบวชมาเพื่อจรรโลงพุทธศาสนา บ่ใจ้บวชมาเพื่อแข่งขันกั๋นตรงนั้นตรงนี้ ซึ่งมันเป๋นสิ่งตี้ไม่เหมาะสม ไม่สมควรอย่างยิ่ง เพราะฉะนั้นในฐานะตี้เฮาเป๋นผู้นำในด้านศาสนา ก็ควรจะเป๋นตั๋วอย่างหื้อเขาได้กราบได้ไหว้ได้สักการะปู๋จา บางตี้บางโอกาสบางเวลา ป้ออาจ๋ารย์เปิ้นบ่มี เฮาก็สามารถนำได้ เนี่ย เช่นเฮาเป๋นภิกษุสามเณร ตราบใดบ่ได้เยียะไฮ่ใส่นาด้วยตั๋วเอง บ่ต้องไปหยิ่งผยองจ๋องหองอวดดี เพราะฉะนั้นสิ่งใดตี้เป๋นของควรแก่พระเจ้าพระสงฆ์องค์สามเณร พระเจ้าพระสงฆ์ตุ๊เจ้าพระเณรนี้ เปิ้นเคารพต๋ามอายุวสา บวชก่อนกั๋นก็เคารพกั๋น เป๋นอาวุโส เป๋นอาวุโส เป๋นผู้มีอายุ ก็ยินดีในของนั้นๆ นุ่งห่มของพระสงฆ์สามเณร เป๋นไปอย่างตี้ปอใจ๋อย่างนั้น บ่ยินดีในก๋านนุ่งห่มของคนประเภทอื่น บ่อยากจะได้ หรือเป๋นคนหันแก่แล้ว เป๋นคนแก่แล้ว ควรมีอะหยังพอสมควรแก่ต๋นอย่างใดก็พอใจ๋ในภาวะอย่างนั้น แม้แต่เครื่องนุ่งห่ม อาหารกิ๋นอยู่ ตี้พอสมควรแก่คนเฒ่าคนแก่ หรือเป๋นข้าราชก๋านประเภทไหน มีอะหยังสมควรแก่ต๋นอย่างใด ต๋ามวินัย ต๋ามกฎบัตรกฎหมาย ลัทธิประเพณี อนุญาตหื้อเป๋นอย่างใดก็ปอใจ๋เป๋นอย่างนั้น สำหรับคนตี้ประพฤติหื้อสุจริตตังหลาย ตั้งอยู่ในธรรม ขาดความสันโดษบ่ได้ ถ้าหากขาดความสันโดษแล้ว ความเป๋นคนหิวกระหายอยู่ตลอดเวลา ถ้าขาดความสันโดษในเงินในทอง รายได้รายจ่าย ก็หิวกระหายในเรื่องเงิน ยับยั้งบ่จ้าง เมื่อได้โอกาสมักทำบาป ทำทุจริต หรือกำตี้บ่สุภาพ เปิ้นว่าเยียะนาบนหลังคนเนาะ เพราะฉะนั้นคนตี้ประพฤติธรรมมีความสุจริตนั้น จ๋ำจะต้องเป๋นผู้มีความสันโดษอยู่ ขาดสันโดษบ่ได้ อาก๋านแห่งสันโดษเปิ้นว่ามีสามประก๋าน นึ่ง ยถาภละสันโดษ สันโดษต๋ามก๋ำลัง เมื่อเฮามีความสามารถในตางก๋ำลังทรัพย์ก็ดี ตางก๋ำลังก๋ายก็ดี ตางสติปัญญาก็ดี เพียงแค่ไหน จักทำอย่างใดก็อย่าทำหื้อเกินไป อย่างตี้เขาว่า เห็นช้างขี้ก็ขี้ต๋ามช้าง เห็นเขาทำก็ทำต๋ามเขา สักแต่ว่าทำ ตี๋กองแข่งฟ้า เอาหน้าถะแหลดิน หันจ๊างขี้ก็ขี้ตวยจ๊าง บ่ฮู้จักประมาณตั๋วเองว่า มีก๋ำลังเงิน มีก๋ำลังสติปัญญา มีก๋ำลังความสามารถ คนถ้าจะติคนอื่น นึ่ง ต้องทำดีกว่าเปิ้นสองเต้า สอง ถ้าทำดีกว่าเปิ้นบ่ได้ ก็อย่าไปเอามือเอาเท้าไปราน้ำ มันจะเป๋นบาปเป๋นกรรม มันจะเป๋นมลทิน มันจะเป๋นความเคียดแค้น ตี้จะชนะอย่างเดียว ยิ่งคนชอบนั่งอยู่บนหัวคน ยิ่งแล้วไปกั๋นใหญ่ ความกึ๊ดสติปัญญา ตี้จะทำอะหยังก็ต้องหื้อสมกับความสามารถ สมก๋ำลัง อันนี้ ยถาภละสันโดษ สันโดษต๋ามก๋ำลัง สอง ยถาสรูปะสันโดษ สันโดษต๋ามความหัน สมควรแก่ต๋น คือสมควรแก่ภาวะของต๋นซึ่งได้กล่าวแล้ว สาม ยถาลาภะสันโดษ สันโดษต๋ามความสมควรแห่งรายได้ของต๋นในก๋านกระทำ เมื่อเฮามีความสันโดษปอใจ๋ในก๋านอย่างนี้แล้ว ทำหื้อเป๋นคนตี้ทำอะหยังได้แต๊ มีความอดเปรี้ยวกิ๋นหวาน อดสารได้ซ้า มีความภาคเพียร ประสบความสำเร็จ คนตี้ทำอะหยังบ่สำเร็จ ลับจด จับจด เพราะบ่มีความสันโดษ จึงทำลายความจริงใจ๋ของตั๋วเก่า เช่นว่าตั้งความมุ่งหมาย เป้าหมายไว้ว่าหื้อสำเร็จอย่างหั้นอย่างนี้ แต่ยืนอยู่บ่ติด เพราะบ่มีความสันโดษปอ ตี้ว่าเงินคืองานบันดาลสุข ก็เป๋นก๋านยุหื้อหารายได้ คือมุ่งหื้อเกิดลาภเกิดผลนักๆ แต่ลาภผลบ่ใจ้ได้ง่ายๆ อาจจะได้โดยวิธีก๋านสุจริตก็มี ทุจริตก็มี คนตี้บ่มั่นคงในสุจริตก็อาจจะแสวงหาโดยวิธีทุจริตคดโกง ฉ้อฉลกลลวงต่อประชาชน ต่อคนอื่น ทำบาปในสังคม หลักของคนผู้หาเงินเพื่อหื้อได้ร่ำรวยนักๆ นั้น เขาว่าต้องหื้อหลายๆ คนรวมมาหาหื้อคนคนเดียวจึงจะรวย ถ้าหากว่าต่างคนต่างทำไปกิ๋นไป บ่มีใผรวย วิธีตี้จะทำหื้อคนหลายคนมารวมกั๋นทำหื้อเฮาคนเดียว เช่น ราชก๋านบังคับหื้อคนเสียภาษีนักๆ ทางราชก๋านจึงจะได้มีเงินนักๆ เป๋นก๋านใจ๊อำนาจบังคับบัญชาของราชก๋าน ฝ่ายพวกเศรษฐกิจก็มีวิธีก๋านอย่างใดอย่างนึ่ง ซึ่งรวบรวมของมหาชนไว้ในคนคนเดียว จึงจะรวย ฉะนั้นในทางพุทธศาสนาจึงบ่สรรเสริญความรวย บ่สรรเสริญความมั่งมี แต่สรรเสริญว่าหากทุกคนมีความสันโดษแล้ว ก็จะพอกิ๋นกั๋นทุกคน แต่หากต่างคนรวบรวมไว้เอาไว้ คนตี้มีสติก๋ำลังสามารถน้อยกว่าก็จะแย่ จักบ่มีกิ๋น เพราะฉะนั้นความสันโดษท่านยังกล่าวว่าเป๋นทรัพย์อย่างนึ่ง เพราะว่าทำหื้อต๋นเป๋นคนมั่งมีขึ้นมา เป๋นอริยทรัพย์ ตรงกั๋นข้ามคนบ่มีความสันโดษ แม้มีทรัพย์สินเต้าใด ก็จ๋นเสมอ เพราะอยากได้เสมอ ผู้สันโดษเป๋นคนอิ่ม ผู้บ่มีสันโดษเป๋นคนหิว ผู้สันโดษจึงจะเป๋นผู้บริสุทธิ์ได้ ผู้บ่สันโดษบ่เป๋นคนบริสุทธิ์ เพราะฉะนั้นความสันโดษเป๋นความจ๋ำเป๋นของสังคม ขาดบ่ได้ จะไปติเตียนว่าคนความสันโดษนี่แหละทำหื้อคนยากจ๋น ว่าก๋านต๋ามวัตถุก็น่าจะเป๋นอย่างนั้น แต่ความจริงแล้วบ่ใจ้ เพ เพราะว่าคนตี้จะทำอะหยังหื้อสำเร็จ ต้องมีความสันโดษ แม้ผู้ค้าขายก็ต้องมุ่งหน้าไปหาตางค้าขายของเขา สันโดษในตางของเขา ผู้เจริญด้วยลาภ โดยยศในตางทุจริตทั้งหลาย เขาก็จะมีความสันโดษ ปอใจ๋ในหน้าตี้ต๋ำแหน่งของเขา ตี้จะบ่ทำบาป ทำทุจริต คดโกงในต๋ำแหน่งหน้าตี้ หรือสังคมตี้เกี่ยวข้อง ทำงานสำเร็จต๋ามเป้าหมายได้ ซึ่งต้องอาศัยความสันโดษคุมตั๋วเอง คนมั่งมีก็เหมือนกั๋น เริ่มต้นตี้เขาจะมั่งมีได้ ก็ต้องสันโดษปอใจ๋ในหน้าตี้ของเขา ถ้าบ่ปอใจ๋ ฟุ้งซ่าน กะเดียวก็จับงานหั้น จับงานนี่ ออกโฮงงานนี้ เข้าโฮงงานนั้น ทิ้งไปก๋างคัน เยียะไหนขว้างหั้น เยียะไหนซัดหั้นน่ะ ทำงานเลยบ่แล้ว บ่มีความสันโดษนั่นเอง อันเนี้ยญาติโยมสาธุชน จึงนำมาอู้เอิ้นเจริญปอนเป๋นอาหารใจ๋ประจ๋ำค่ำคืนของวันอังคารตี้ 23 นี้ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว เป๋นจาใดก็นำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ฉะนั้นเฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม ก็จ๋ำเป๋นจะต้องเป๋นแบบนี้ ทำแบบนี้ เดินตางชีวิตอันมีวัตถุประสงค์และเป้าหมาย เปื้อหื้อเถิงเส้นชัยตี้เฮาปรารถนาเอาไว้เหมือนกั๋นทุกคนทุกท่าน วันเดือนปี๋ตี้ผ่านไปคล้ายความฝัน ชีวิตพลันหมดไปน่าใจ๋หาย มวลญาติมิตรเงินทองของมากมาย ต้องมลายจากกั๋นเหมือนฝันเอย เพราะฉะนั้นสิ่งเหล่านี้เป๋นสัจธรรมตี้บัณฑิตต้านกล่าวเอาไว้ ฟังเสียงคลื่นกระทบฝั่งดังซู่ซ่า ตรึกตรองดูชวนให้คิดปริศนา คลื่นกับน้ำเป๋นอันเดียวเกี่ยวกั๋นมา ดังซู่ซ่าแล้วกลับหายมลายพลัน มวลชีวิตพินิจหมายคล้ายกับคลื่น บางวันชื่นบางวันเหงาเศร้าโศกสัน สุดสลับกลับหมุนเวียนผลัดเปลี่ยนกั๋น มองให้หันเรื่องชีวิตควรคิดปลง พุทธเจ้าเฝ้าสั่งสอนวิงวอนสัตว์ ให้ฝึกหัดคอยดัดจิต อย่าคิดหลง ใช้ปัญญารักษาใจ๋ให้มั่นคง จักดำรงสงบสุขทุกยามเอย อันนี้สัจธรรมตี้บัณฑิตชนต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธก ยกหื้อบรรดาญาติโยม ปอกศรัทธาตี้ฟังอยู่ตางบ้าน ฟังแล้วเป๋นจาใดก็สามารถนำไปปรับใจ๊ในก๋านตี้จะเดินตางชีวิต หื้อมีสาระอันเป๋นประโยชน์ในก๋านเดินชีวิตของเฮา เดินตางชีวิตโดยใจ๊หลักธรรม เดินตางก๋านประกอบภาระธุระตังหลาย โดยมีความจริง ความถูกต้องเป๋นตี้ตั้ง อย่าเอาความถูกใจ๋มาเป๋นตี้ขัดขวางก๋านเดินตางชีวิตของเฮา ฉะนั้นค่ำคืนของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนตี้จะนำรายก๋านจากต้านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมนำเอารายก๋านนี้ ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ โดยว่าวันตี้ 31 ตี้จะเถิงนี้ ตี้วัดจ๊างก๊ำจะได้มีงานทำบุญ ธรรมสัญจร ศีลห้าสัญจรบวรเคลื่อนที่ ประชาสุขสันต์ ภาคเตี้ยงวันของวันตี้ 31 ส่วนเวลา 9 โมง 39 เถิงเพลนั้นก็มีงานทำบุญสืบโหราจาต๋า งานทำบุญอายุวัฒนมงคล อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท 58 ปี๋ ในดงยุทธจักร ดงขมิ้นนี้ ก็จะอาราธนาครูบาอาจ๋ารย์เจ้าจ๋ำนวน 19 ต๋น มาเป๋นต๋นเมตต๋าเจริญพุทธมนต์ งานนี้ก็เจิญจวนญาติโยมร่วมทำบุญกั๋นเป๋นเจ้าภาพ สังฆทานเนาะ 21 ชุด ชุดละ 1,500 บาท หรือต๋ามเจตนา เป๋นเจ้าภาพก๋องบุญก็ได้ ก๋องเพชรก๋องละ 300 บาท ก๋องทองก๋องละ 200 บาท ก๋องเงินก๋องละ 100 บาท ก๋องเพชรจ๋ำนวน 100 ก๋อง ก๋องละ 300 บาท ก๋องทอง 100 ก๋อง ก๋องละ 200 บาท ก๋องเงิน 100 ก๋อง ก๋องละ 100 บาท ต๋ามเจตนา เจ้าภาพภัตตาหารเพล มีจ๋ำนวนห้าโต๊ะ โต๊ะละ 1,000 บาท แล้วก็หมายมีเจ้าภาพเจ้าศรัทธา โยมปี้เจียงใหม่พร้อมครอบครัว 1,000 บาท และก็ร่วมทำบุญธรรมสัญจร 100 บาท โยมพรชัย ตันไหว คุณตรองจิต จิรนันทราภรณ์ เจียงใหม่ หนึ่งโต๊ะ เป๋นสองโต๊ะ ยังเหลือแถมสามโต๊ะเนาะ โต๊ะละ 1,000 บาท คุณโยมแม่เพ็ญศรี ธนัญชัย สันพยางหน่อม ละปูน ร่วมทำบุญอายุ 500 บาท แล้วก็ก๋วยเตี๋ยว 1,000 ถ้วยเนาะ เป๋นเจ้าภาพก๋วยเตี๋ยว อันนี้ร่วมทำบุญมา 500 บาท โยมแม่บุญนำ ทองเลื่อม อำเภอสะเมิง สังฆทานหนึ่งชุด 1,500 บาท โยมป้อประสิทธิ์ชัย แม่สุมาลี กัลยา น้ำเพอพระ ละปูน บ้านโฮ่งเนาะ 1,000 บาท โยมแม่จั๋น จอมใจ นี่สันดอยสะเก็ด สังฆทานหนึ่งชุด 1,500 บาท น.ส. พินิจนันท์ สุคันโท เกิดปี๋มะโรง 200 บารมี โยมพัชรินทร์ สุคันโท ร่วมทำบุญ 200 บารมี ครอบครัวคุณสงกรานต์ อินทชาติ ห้วยส้ม สันป่าตอง 500 บาท ก็ขออนุโมทนาเนาะ ส่วนท่านใดจะร่วมทำบุญเป๋นเจ้าภาพน้ำดื่ม 1,000 ขวด ก๋วยเตี๋ยว 1,000 ถ้วย ก็สามารถแจ้งความประสงค์ได้ตี้วัดยังกำเนาะ 061-547-6539 061-547-6539 วันพูกนี้ก็จะเดินทางมาเจียงใหม่ ปี้น้องอยู่จุดไหนม่องใดก็ร่วมทำบุญได้เนาะ น้ำคนละแพ็คสองแพ็คก็ว่ากั๋นไป กึ๊ดจะได้ค่อยจะเถิงก็โอนเข้ามาร่วมทำบุญตี้ก๋องทุนข้าวล้นบาตรเนาะ ธนาคารกรุงไทยสาขาโลตัสป่าซาง 798-002-1894 นะ ธนาคารกรุงไทย 798-002-1894 หรือทำบุญตางพร้อมเพย์ก็ 061-547-6539 ได้เนาะ ต๋ามตี้มีความพร้อม โดยเฉพาะท่านตี้เกิดปี๋มะโรงทุกท่าน หนึ่งปี๋ก็มีหนึ่งเตื้อ จุวัดพระธาตุเจ้า วัดพระสิงห์ เจริญปอนแม่สมศรี แม่ยังฟังและเป็นกำลังใจให้ท่านทุกๆ วันนะเจ้า เจริญปอนเน่อ เจ้า เจ้า นมัสการเจ้า เจริญปอน อ้าว แม่สมศรี หนองกอก แม่แตง สายตี้หนึ่งเนาะ ฝนตกตางใดพ่องรายงานมาเน่อ 061-547-6539 เป๋นนึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ กิ๋นข้าวน้ำจ้ำข้าวแลงแล้ว ฟังกั๋นไป บางท่านก็ก่ำลังเถิงบ้านเนาะ บางท่านก็กิ๋นข้าวแลงแล้ว บางท่านก็ก่ำลังกิ๋น แล้วแต่ บางท่านก็ก่ำลังทำกับข้าวกับป๋าเนาะ เจริญปอนแม่ก้อยแต๊จ้าง เออ เสียงไม่ดีเลยเนาะ มีแต่เสียงเพลงขึ้นมา 061-547-6539 อยู่จุดไหนม่องใด ปี้น้องตางดอยสะเก็ด แม่ออน สันก๋ำแปง สันทรายเนาะ หางดงเนาะ ตี้ฟังรายก๋านคลื่น 104 กับคลื่น 96 หางดง สะเมิง บ้านธิ บ้านทาเนาะ ตี้คลื่น 96 เถิงไหน ก็โทรศัพท์กั๋นเข้ามาได้ เจริญปอนแม่กัลยา สาธุเจ้า ข้าวล้นบาตร จะฮ้องไป 300 นะ เจ้า ได้เลย อันมันพูดถึงจะโกรธ เดี๋ยวมันค่ำ เจ้า ได้เลย ได้เลย ส่งพร้อมเพย์ก็ได้เนาะ เจ้า พร้อมเพย์ก็ได้ โมทนาแม่กัลยาเน่อ เจ้า เจ้า แล้ววันตี้ 13 มันต๋อนกฐินก้วยจวนกุฏิไปตุยต๋อนนั้น เจ้า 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 ไปฮอดเหมือนกั๋นเนาะ เจ้า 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 อนุโมทนา แม่กัลยา สุนินหงษ์ หน่อเนื้อเจื้อไขปี้น้องบ้านโฮ่ง แต่ไปอยู่เจียงใหม่ ร่วมทำบุญ 300 บารมีเนาะ 300 บารมีก็ 300 บาท ก็อนุโมทนาเน่อ งานทำบุญอายุวัฒนมงคล ความจริงอาตมาภาพก็ทำมาทุกปี๋ วันหลวงพ่อวัดวังสิงห์คำเปิ้น 21 อาตมานี่ 31 ห่างกั๋น 10 วัน เจริญพรแม่ก้อย เจ้า ตะกี้มันหลุดไปอะ โทรศัพท์ก็บ่ค่อยดีค่ะ อายุนักไปต๋าม แม่ฟัง 106 มาเนี่ย บ่ใจ้ 104 หรอก เอา มันออกพร้อมกั๋นแม่ อ๋อ เจ้า เจ้า จะออกพร้อมกั๋นเลย แม่ฟัง 96 เจ้า ได้เลย เท่า 96 เนี่ยมันจะมีทุ่ม 25 ทุ่ม 25 ถึง 2 ทุ่ม เจ้า เจ้า โมทนาเน่อ เจ้า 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 คลื่น 104 นี่จะมีทุ่ม 5 นาทีถึง 2 ทุ่ม คลื่น 96 ก็จะมีเวลาประมาณทุ่ม 25 เนาะ บางคนเปิ้นเจริญพรถามว่า นมัสการถามว่า โอ้ ต้านเก๊าลานกับหลานหลวงเปิ้นไปไหนเหีย หื้อเปิ้นคืนเวลาหื้อตังสถานีเนาะ ก็เลยสถานีก็เลยถวายเวลาต่อมาหื้ออาตมาจัดรายการ เจริญพรยายพร เจ้า นมัสการเจ้า ฟังชัดเจนเนาะ เจ้า ฟังชัดเจนอยู่เนี่ย เจ้า ฟังเจ้าหลัก 104 กับ 96 104 เจ้า 104 ออกพร้อมกั๋นตึงสองคลื่น เจ้า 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 โมทนาแม่พรเน่อ ยายพรเน่อ เจ้า เจ้า เจริญพร ปี้น้องร้องวัวแดง ตั๋วแทนปี้น้องร้องวัวแดงเนาะ เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นเน่อ กิ๋นตานหยาดน้ำ งานกฐินวัดจ๊างก๊ำก็วันตี้ 13 ตุลา 9 โมง 39 เนาะ นี่ก็ก๋องเพชร 500 ก๋องทอง 300 ก๋องเงิน 200 นอกนั้นก็ต๋ามเจตนาเนาะ จะเป๋นเจ้าภาพผ้าไตร สัพพะทน อะหยังก็แล้วแต่บริวารกฐินเนาะ ซึ่งปี๋นี้เมตต๋าบารมีธรรมในโยมแม่จันทร์สุดา ขันติธารางกูล พร้อมด้วยกัลยาณมิตรจากจังหวัดเจียงใหม่ ร่วมด้วยช่วยกั๋นเนาะ เปิ้นจองไว้ก็เลยมาถวายเพื่อจะหื้อกุฏิได้สำเร็จลุล่วงไปด้วยดี ขาดไปเต้าตี้หัน ทั้งนี้ทั้งนั้นก็อาศัยมหาชนในทิศทั้งสี่ ทำบุญหยาดน้ำด้วยกั๋น เปิ้นฮ้องว่าทำคนเดียวก็ได้มนุษย์สมบัติ ร่วมกั๋นทำ จ้วยกั๋นทำก็ได้บริวารสมบัติ เฮาก็ทำ บริวารก็ทำ ได้สวรรค์สมบัติ วันหน้าวันต๋าล้มหายต๋ายจาก จิตใจ๋บริสุทธิ์ผ่องใส ก็จะได้นิพพานสมบัติ เพราะมันมีเหตุ มันมีมูล อยากกิ๋นข้าวก็เพราะว่าหิวเนาะ หิวกระหายน้ำเฮาก็ต้องดื่ม หิวข้าวเฮาก็รับประทานอาหาร กระหายน้ำเฮาก็ดื่มน้ำเหีย มันก็จะหายหิวหายกระหาย เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย เจริญปอนแม่ศรีต้นเผิ้ง ไหว้สาเจ้า ท่านมหา งานท่านจะมีวันใดครับเจ้า วันตี้ 31 เนี่ยแม่ อ๋อ อ๋อ จะเข้าไปหาดูดี ธรรมสัญจรวันตี้ 1 กับวันตี้ 2 เจ้า อันนี้มีธรรมสัญจรด้วยเหรอ เจ้า มันมีวันตี้ 1 กับวันตี้ 2 วันตี้ 1 จะได้จ้วย เปิ้นจะเริ่มตั้งแต่วันตี้ 28 นี่แหละเจ้า พัฒนาวัดนะเจ้าเนาะ เจ้า เจ้า โมทนาเน้อ อันก็ โอกาสหน้าจะเข้ามาหานะเจ้าเนาะ เจ้า เจริญปอน เอา แม่ศรีต้นเผิ้งสารภี เอาละ ญาติโยมสมสมัยได้เวลา จะขอนำรายการจากท่านไปก่อนเน้อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน